안녕하세요, 꿈투입니다. 오늘은 제가 다니는 작업지 맛집을 찾아서입니다. 앞에 보이시는 저희 동료 사장님이신데요, 추천을 받아서 여기 전주 장작불 곰탕 24시 이 식당에서 한번 식사. 기본 밑반찬입니다. 여기 이거 시골된장이네. 시골된장, 그리고 매운 고추, 양파. 지금 곰탕을 기다리고 있습니다. 공깃밥을 흔들어줘야죠. 한번 맛있게 먹어보겠습니다. 네. 우와, 진짜 많이 드세요. 잘 먹겠습니다. 예. 추라. 맛있겠네요. 맛있다. 진한데요, 국물이. 고기도 많고. 고기도 많고. 간장 그릇이. 여기 간장 그릇이. 간장을 이어붙는단 말이야. 그 말이지. 덜어서 먹는 거 아닐까요? 너무 많이 본 거 아니에요? 밥사라 같은데 이거? 저 좀 주세요. 간장. 이렇게 먹으면 너무 많이 먹으면 괜찮아요. 안 싸요. 인상이 좋아요. 네? 아줌마 생각 안 되는 말이야. 거짓말만 하네. 아가들이 나를 보면 엉거예요. 예, 예. 들어가면 별로 안 좋아. 예. 건강 휴게소 가면, 그렇게 가면 들어가지 뭐, 그러지 말라고 나가라고. 건강 교수? 예. 왜요? 상하이 형성 같이 쓰거든. 거기는. 올라오는 것도 거기로 가고, 내려가면 거기로 가는데, 한 대가 들어오면 승용차가 5대 들어오는데. 순대국밥집인가? 갔는데 차를 딱 댔거든요? 안 된다고 하시라고. 가게 가린다고. 그러네 말이야. 박살낼 때는 정신 제대로 먹는 거. 그래서 다이어트 하거든요. 점심을 제대로 먹고 저녁을 안 먹던지 대충 먹던지. 자, 저녁을 제대로 먹어보니 살 빼. 보면 저녁을 참기가 참 힘들어요. 안 그래요? 다요 그냥. 아니면은 그다. 그다. 이렇게 되는 거. 아니야. 맞아, 양파 들려. 양파 당연히.
요즘 안것 같아. 맛있어요. 안 예쁘겠대.